이렇게 투진을 해야 되나?
여러분 안녕. 저는 이제 피칭 다 끝냈고요. 지금 소리 들으시나요? 빗소리 오랜만이시죠? 여름에 한창 왔을 때 그때 많이 들었었는데 이렇게 겨울비는 좀 색다르네요. 근데 날씨가 쌀쌀해져서 조금만 기다리면 왠지 눈 구경도 할 수 있을 것 같아서 되게 설렙니다. 걸립니다. 오, 진짜 맛있다. 와, 너무 맛있다.
저희 엄마표 동치미입니다. 라면 끓겠다. 맛있다. 와, 동치미도 한몫하네.
여기가 공기도 좋고 이 소나무가 진짜 많아요. 아마 제가 사는 동네였으면 오늘 미세먼지 때문에 조금 뿌옇고 공기도 탁했을 것 같은데 여기는 진짜 좋아요, 공기가. 오랜만에 진짜 프레쉬한 공기 맞으니까 너무 좋습니다. 얘는 조금 더 따뜻하네? 맛있어. 여러분, 지금 이게 무슨 상황인지 모르겠는데 갑자기 눈보라가 이렇게 치네요. 눈발이 더 굵어질 것 같고, 오늘 저는 눈이 많이 오는 관계상 안전하게 빨리 정리하고 다음 영상에서 뵙도록 하겠습니다. 여러분, 그때까지 안녕.